Romans chapter 13. Πάσῃ ψυχῇ ἐξουσίαις ὑπερεκούσαις ὑποτασσέσθω. Οὐ γάρ ἐσιν ἐξουσία ἥ μη ὑπὰ Θεοῦ, αἱ δὲ οὖσαι ὑπὰ Θεοῦ τεταγμέναι εἰσιν. Ὥστε ἅ ἀντιτασσάμενάς τε ἐξουσίᾳ τε τοῦ Θεοῦ διαταγῇ ἀνθέστηκεν. Οἱ δὲ ἀνθεστηκάτες ἑαυτοῖς κρῖμα λέμψανται. Οἱ γὰρ ἄρκαντες οὐκ εἰσὶν φάβας τῷ ἀγαθῷ ἔργῳ, ἀλλὰ τῷ κακῷ. Θέλεις δέ μη φαβέσθαι τὴν ἐξουσίαν; Τὰ ἀγαθὰ ποιεῖ, καὶ ἕξεις ἔπαινον ἐξ αὐτοῖς. Θεοῦ γὰρ διάκονός ἐστιν σοι εἰς τὰ ἀγαθά· ἐὰν δὲ τὰ κακὰ ποιήσῃς, φαβοῦ· οὐ γὰρ ᾬκεῖ τὴν μάχαιραν φαρεῖ. Θεοῦ γὰρ διάκονός ἐστιν ἔκδικας εἰς ἀργεῖν τῷ τὰ κακὰ πράσσαντι. Διὰ ἀνάγκη ὑποτάσσεσθαι, οὐ μάναν διὰ τὴν ἀργεῖν, ἀλλὰ καὶ διὰ τὴν συνείδησιν. Διὰ τοῦτά γὰρ καὶ φάρους τελεῖτε· λειτουργοὶ γὰρ Θεοῦ εἰσιν εἰς αὐτὰ τοῦτα προσκαρτηροῦντες, ἀπάδοτι πᾶσιν τὰς ἀφελάς τῷ τὰν φάρον τὰν φάρον, τῷ τὰ τέλας τὰ τέλας, τῷ τὰν φάβαν τὰν φάβαν, τῷ τὴν τιμὴν τὴν τιμήν. Μηδενὶ μηδὲν ἀφελεῖτε, ἥ μη τὰ ἀλλήλους ἀγαπᾶν. Ἅ γὰρ ἀγαπῶν τὸν ἑτέρον νάμαν πεπλήρωκεν; Τὰ γὰρ οὐ μορκούσης, οὐ φονούσης, οὐ κλέψεις, οὐκ ἐπιθυμήσεις, καὶ ἥ τις ἑτέρῳ ἐνταλῇ, ἐν τῷ λέγω τούτῳ ἀνακεφαλαιοῦται, ἐν τῷ ἀγαπήσῃς τὸν πλησίον σου ὡς σεαυτόν. Ἡ ἀγάπη τῷ πλησίον κακὰ οὐκ ἐργάζεται· πλήρωμα οὖν νόμου ἡ ἀγάπη. Καὶ τοῦτά εἴδατες τὸν καιρόν, ὅτι ὁρα ἤδη ἡμᾶς ἐξ ὑπνοῦ ἐγερθῆναι. Νοῦν γὰρ ἐγκούτερον ἡμῶν ἡ σωτηρία ἐ ὅτι ἐπιστεύσαμεν. Ἡ νὺξ προέκαψεν, ἡ δὲ ἡμέρα ἤγγικεν. Ἀπαθώμεθα οὖν τὰ ἔργα τοῦ σκότους, ἐνδυσώμεθα δὲ τὰ ὅπλα τοῦ φωτός. Ὡς ἐν ἡμέρᾳ ἐουσκημένως περιπατήσωμεν, μὴ κώμοις καὶ μέθαις, μὴ κοίταις καὶ ἀσφαγείαις, μὴ ἔριδι καὶ ζήλῳ, ἀλλὰ ἐνδύσασθαι τὸν Κύριον Ἰησοῦν Χριστόν, καὶ τῆς σαρκὸς πρόνοιαν μὴ ποιεῖσθε εἰς ἐπιθυμίας.